จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธา สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 1 เดือนเมษายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 15 ค่ำ วันนี้เป๋นวันเดือนดับ เป๋นวันพระวันศีล ญาติโยม ถ้าเถิงคราววันพระวันศีลเมื่อใด หมู่เฮาจาวพุทธตังหลาย ก็จะพึงสำเนียกจดจ๋ำน้อมนำธรรมะมาประพฤติปฏิบัติในชีวิตประจ๋ำวัน เช่นว่าตื่นเจ๊าขึ้นมาก็ล้างหน้าล้างต๋า ขัดสีฉวีวรรณ แปรงฟงแปรงฟัน ทำชำระร่างก๋ายหื้อสะอาด แล้วก็เข้าไปกราบไปไหว้ พระพุทธพระธรรมพระสงฆ์ตี้ในห้องพระ ตะกะตี้หิ้งพระปู๋จา ก๋านไหว้พระนั้นก็บ่มีหยังนักญาติโยม ว่านะโมสามจบ เสร็จแล้วก็ว่าอะระหังสัมมาสัมพุทโธภะคะวา สรรเสริญพระพุทธพระธรรมพระสงฆ์ แล้วก็เสร็จแล้วก็นั่งสมาธินะ ตั้งจิตใจ๋ของตนเองหื้อสงบ หายใจ๋เข้าพุท หายใจ๋ออกโธ แบบง่ายๆ สักนาที 2 นาที 3 นาที เสร็จแล้วก็หยาดน้ำ หยาดน้ำนั้นเฮาจะว่ายังกิ๋นจิก็ได้ บ่ว่าก็ได้ หรือหยาดด้วยกำปากว่าขอหยาดน้ำนี้ ผายแผ่หื้อแก่สรรพสัตว์ตังหลาย หื้อแก่ป้อแก่แม่ เจ้ากรรมนายเวร ตี้ได้เล่นมีความรักความผูกพันซึ่งกั๋นตี้กั๋น ตี้ได้ล้มหายต๋ายจากไปก็หยาดน้ำ อันน้ำหยาดตี้เฮาหยาดบนบ้านบนจองก็เอาไปเทไว้ต๋ามพื้นเก๊าไม้ หรือกระถางดอกไม้หยังได้ต่างๆ นี่เป๋นกิจวัตรต๋อนเจ๊า กิจวัตรต๋อนค่ำก็เช่นเดียวกั๋นญาติโยม ก่อนจะหลับจะนอนกิ๋นข้าวน้ำข้าวแลงเรียบร้อยแล้ว ก็นุ่งผ้านุ่งผ่อนหื้อสะอาดสะอ้าน เสร็จแล้วก็ไหว้พระสวดมนต์ นั่งเจริญสมาธิภาวนา นี้เป๋นสิ่งตี้ศรัทธาญาติโยมตังหลาย จะได้พึงประพฤติปฏิบัติเป๋นกิจวัตร เป๋นวัตรอันสำคัญของตนเอง เวลาเถิงวันพระวันศีลนะญาติโยมนะ วันนี้ฤกษ์งามยามดีวันตี้ 1 เมษายน ทั้งๆ ตี้เดือนนี้จะเป๋นเดือนตี้ฮ้อนระอุ แต่ว่าฟ้าฝนตกลงมาเน่อญาติโยม ดู เสียงฟ้าเสียงฝนล่ม ล่มมาเดี๋ยวนี้เน่อ ฟ้าฝนตกลงมาก็ทำหื้อข้าวกล้าไร่นาพืชพันธุ์ผลไม้ต่างๆ ได้เปล่ง ได้วะ ได้ชุ่มเย็น ชุ่มเนื้อเย็นใจ๋ มองกั๋นใดก็จะเขียวขจีไปทั่ว แล้วก็จะได้ชำระสะสางโรคภัยไข้เจ็บตี้มันเกิดขึ้น โดยเฉพาะอย่างยิ่งก็โรคโควิด-19 โอไมครอนตี้ก่ำลังระบาดเนี่ย หื้อมันจางไปหายไป ปั๊ดไปกับลม ไหลไปกับน้ำฝน แล้วก็ไหม้ไปกับไฟ ญาติโยมเน่อ อันนี้ฟ้าฝนตกลงมาถือว่าเป๋นก๋านดี น้ำฝนถือว่าเป๋นน้ำอมฤต น้ำบริสุทธิ์ ตกลงจากฟากฟ้าสุราลัย ญาติโยมเน่อ เฮาก็เอาขัน เอาน้ำคุน้ำโก้ไปตวงไว้ แล้วก็เอามาทำน้ำมนต์ก็ได้เนี่ย ญาติโยม ทำน้ำมนต์ บึดนี่ก็ 9 โมง 9 โมงเกิ่ง เมื่อคืนบึด ก็จะแป๋งน้ำมนต์หื้อศรัทธาญาติโยม ต้านสาธุชนตังหลาย น้ำตี้เอามาทำน้ำมนต์ก็ควรจะเป๋นน้ำตี้สะอาดบริสุทธิ์ ตังอาบได้ กิ๋นได้ สะสางล้างถ้วยได้นะ ญาติโยม วันนี้เป๋นลืมวันศุกร์ ทุกวันศุกร์ เมื่อคืน 9 โมงเกิ่ง เมื่อคืนบึด ก็จะแป๋งน้ำมนต์หื้อศรัทธาญาติโยม ต้านสาธุชนตังหลาย ได้ไปประไปพรมตี้อยู่ตี้อาศัย ห้างร้านก๊า รถราต่างๆ แม้แต่ต๋นตั๋วเฮาก็หื้อได้สละสลงนะ ญาติโยม วันนี้ได้มาปับมาปบกั๋นในวันพระวันศีล ก็หื้อญาติโยมตั้งใจ๋อธิษฐานเน่อ อธิษฐานรักษาศีลห้า ศีลห้านั้นก็ดังตี้หลวงป้อจะได้ว่านำต่อไปนี้เน่อ คือเว้นจากก๋านฆ่าสัตว์ โดยกล่าวเป๋นภาษาบาลีว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ นะ ได้เว้นจากฆ่าสัตว์ตัดชีวิต เว้นจากก๋านลักทรัพย์ หยิบฉวยขโมยของบุคคลอื่น อาทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ แล้วก็ข้อนี้เว้นจากก๋านถือเอาสิ่งของละเมิดของรักของชอบใจ๋ของอื่นเขา ข้อตี้สาม ข้อกาเม กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ เกิดพึงเว้นจากก๋านละเมิดสิ่งของรักชอบใจ๋ เป๋นผัวเป๋นเมีย เป๋นคนตี้มีเจ้าของ เจ้นเป๋นลูกเป๋นเต้า แม่ย่าแม่ญิง ลูกหลานเขาเนี่ย ห้ามละเมิด พึงเว้นจากก๋านละเมิดข้อศีลข้อตี้สาม ข้อตี้สี่ มุสาวาทา เวระมะณี ก็พึงเว้นจากก๋านกล่าวอู้ปดมดเท็จนะ อู้ตี้บ่เป๋นความจริงอะ ญาติโยม ปั้นน้ำเป๋นตั๋วพ่อง อู้ได้สะปะเนี่ย บ่มีสติสตังค์ในก๋านอู้ก๋านจ๋า พึงเว้นจากกล่าวปดมดเท็จเน่อ มุสาวาทา เวระมะณี ข้อตี้ห้าสุดท้าย สุราเมรยะมัชฌะปมาทัฏฐา เวระมะณี พึงเว้นจากก๋านดื่มสุราและเมรัย เครื่องดองของเมาอันเป๋นตี้ตั้งแห่งความประมาท ความประมาทพลาดพลั้ง ความพลั้งความเผลอ ขาดสติสตังค์เพราะไปเสพสุรายาเมายาเสพติดหื้อโต้ษ ข้อห้า ศีลข้อห้านี่ก็พึงเว้น เมื่อเฮามีศีลนะญาติโยม มีศีลแล้วก๋านรักษากายวาจ๋าของตนเองก็เรียบร้อย เรียกว่ามีความเป๋นปกติ ศีลเนี่ยแปลว่าปกติก๋าย ปกติวาจ๋า ขอหื้อวันนี้วันพระวันศีล ศีลใหญ่ หลวงพ่อเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ ท่านได้กล่าวไว้ว่า พรุ่งนี้วันศีล ให้ญาติโยมได้ประพฤติปฏิบัติศีลห้า อย่าขาดนะ ศีลห้าเนี่ย ข้อ 1 ข้อ 2 ข้อ 3 ข้อ 4 ข้อ 5 แม้ไม่ได้ก็สักข้อสองข้อก็ยังดี เป๋นสีแก่ชีวิต เป๋นเรื่องตี้เฮาได้ทำบุญอุทิศตี้จะรักษาตนตั๋วเฮามีความเป๋นระเบียบเรียบร้อยดีงาม คนจะมีศีลนี่เปิ้นว่าเป๋นคนงามนะ เป๋นคนงาม เป๋นคนเรียบร้อย คนงามอยากจะเป๋นคนงาม จะไปวู่วามโกรธง่าย ทำต๋นเห็นแก่ได้ จะไปหวังน้ำใจ๋จากเปื้อนจากฝูง เพราะฉะนั้นญาติโยมอยากจะเป๋นคนงาม คนสวย คนหล่อ จะไปโกรธง่าย เกลียดง่าย โมโหง่าย ถ้าเฮาโมโหโทโสเกลียดง่าย ทำอารมณ์หุนหันพลันแล่นเนี่ย เป๋นคนบ่งามอะญาติโยม สิ่งตี้บ่งามในโลกนี้เปิ้นบอกว่า นึ่ง พระสงฆ์องค์เณรล่นบ่งามอะญาติโยม วิ่งเนี่ยล่นบ่งาม สอง พระราชา พระราชาตี้เปิ้นแต่งเนื้อแต่งตั๋วล่นก็บ่งามอะนะ สาม ช้างทรง ช้างทรง ช้างของพระราชาตี้เปิ้นประดับประดาล่นก็บ่งาม สี่ แม่ญิง ผู้หญิงล่นก็บ่งามอะ เออ สิ่งตังหลายตังปวงนี่เปิ้นบ่หื้อวิ่ง บ่หื้อล่น บ่หื้อวิ่ง บ่หื้อล่น ในสมัยครั้งพุทธกาล มีนางวิสาขามหาอุบาสิกา นางวิสาขามหาอุบาสิกาเนี่ยเพียบพร้อมไปด้วยกุลสตรีเป๋นตี้สวยจดงดงาม ต๋อนนั้นนางเป๋นสาวรุ่น ได้ไปเที่ยวสงกรานต์ เที่ยวสงกรานต์กับหมู่นางทาสีคนใจ๊ตังหลาย อันนั้นฝนตกญาติโยม ฝนตก ต่างคนก็ต่างปากั๋นล่นวิ่ง วิ่งไปสู่ศาลา วิ่งไปสู่ศาลา แล้วก็เปื้อจะบ่หื้อเปียกฝน เปียะฝน แต่นางวิสาขายอมเปียะฝน ยอมตากฝน บ่วิ่ง เขาก็สนใจ๋ถามว่า เป๋นจาใดวิสาขา ทำไมบ่วิ่ง บ่วิ่งหลบฝน นางวิสาขาบอกว่า อันผ้าเปียก ผ้าเปียกอะหยังเปียะได้เนี่ย เปียะได้ แต่ถ้าวิ่งลงไปนะ วิ่งไปเนี่ย เกิดไปสะดุดหกล้ม เออ เสียแข้งเสียขา เสียองคลักษณะ แล้วจะมีค่าจาใด เพราะว่าค่าของกุลสตรีตี้ป้อแม่หวงแหนสูงสุดนั้นก็คือสรีระร่างก๋ายนี่ญาติโยมนะ แม่ญิงล่นก็บ่งาม นางวิสาขาเนี่ย โอ้ เป๋นเพียบพร้อมโดยกุลสตรี มีเขี้ยวงาม มีผมงาม มีวรรณะผิวพรรณส่องใส อู้แต่ละกำ กำปากออกมาหอมอะญาติโยมนะ กำปากของนางวิสาขาเนี่ย อยู่ห่างสักเมตรสองเมตรอะ กลิ่นปากหอม กลิ่นปากหอม เปิ้นบ่ไปเล่าขวัญติ ขวัญติฉินนินทาใผ นี่ญาติโยม นี่สำคัญมาก ตี้ได้ประพฤติปฏิบัติ ชีวิตร่างก๋ายเฮานี่ก็คือหื้อมีศีลมีธรรม ศีลธรรมศีละย่อมเป๋นมูละแห่งนิพพาน ใผผู้ใดรักษาศีลไว้ บุคคลนั้นก็จะไปรอดนิพพาน วันตี้ 22 มีนาคมตี้ผ่านป๊นมา เฮาได้นิมนต์ครูบาตันใจ๋ พระครูบาตันใจ๋ เปิ้นอยู่ดอยห้างบาตรละปูน นิมนต์มาเตสน์ธรรม เปิ้นเตสน์ธรรม ธรรมมหามูลนิพพานสูตร ญาติโยม วันนั้นคุณกนกพิชชัยนาเป๋นเจ้าภาพกั๋น แล้วก็ใส่ปัจจัยไปเป๋นก๋องทุน 1,000 บาท ครูบาเปิ้นเตสน์ว่าธรรมเนี่ย ธรรมมหามูลนิพพานสูตรเนี่ย สรุปได้ว่า ก๋ายวาจ๋าใจ๋เฮา และคนเฮาตี้จะเข้าไปเถิงนิพพาน คือแดนสงบได้ จะต้องมีก๋านฮักษาไตรทั้งสาม ฮักษากายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ฮักษากายวาจ๋าใจ๋ และโดยเฉพาะอย่างยิ่งหื้อได้ปฏิบัติ ถือดาบแก้วสะหลีกัญไชยสามเทือน ดาบแก้วสะหลีกัญไชยสามเทือนตี้จิติดต๋ามต๋นตั๋วเฮาไปคือหยัง คือนึ่ง ตานะ สอง ศีละ สาม ภาวนา ตานศีลภาวนาเนี่ย เป๋นสิ่งตี้เฮาจาวพุทธ พุทธบริษัท คฤหัสถ์ จาวบ้านเฮาตังหลายตี้จะพึงประพฤติปฏิบัติ ตานก็คือก๋านหื้อตานสละสิ่งของของต๋น เปื้อเป๋นประโยชน์แก่สมณะชีพราหมณ์ แก่คนตี้ห้อยปี้เสียแขน ยาจก วณิพก คนขอ เฮาต้องหื้อตาน ศีลจะต้องรักษา รักษากายวาจ๋าหื้อเรียบร้อย ศีลมีความเป๋นปกติ บ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปลักเล็กขโมยน้อย หยิบฉวยโลภอำของคนอื่น บ่ไปประพฤติผิดในกาม บ่กล่าวมุสาวาทเท็จ พูดเท็จ บ่ได้ดื่มสุราและเมรัย ศีลห้าเฮาครบเนี่ย เฮาจะเป๋นมนุษย์ตี้สมบูรณ์ เป๋นผู้มีจิตใจ๋สูง จิตใจ๋ประเสริฐ แล้วก็ภาวนา หมั่นภาวนา ไหว้พระสวดมนต์ ทำจิตใจ๋ของตนเองหื้อสงบ เราจะพบแต่ความสุขได้อย่างแท้จริง ตานศีลภาวนานี่เป๋นดาบแก้วสะหลีกั๋นใจ๊สามเทื่อน ตี้จะติดต๋ามตนตั๋วเฮาไปสู่สัมปรายภพ ภพนี้เฮาก็มีความสุข ภพหน้าเฮาก็มีความสุข สุขคือหยัง สุขคือความสุขก๋ายสุขใจ๋ สุขก๋ายนั้นก็คือปราศจากโรคภัยไข้เจ็บ นะ บ่มีเครื่องพันธะผูกพัน บ่มีเครื่องจองจ๋ำหยัง นี่คือสุขก๋าย สุขใจ๋นะ สุขใจ๋ก็คือใจ๋เฮาสะอาดสว่างสงบ สะอาดก็มีศีล สงบก็มีสมาธิ บริสุทธิ์สะอาดสว่าง สว่างก็คือมีปัญญา จิตใจ๋เฮาเนี่ยมีศีล สมาธิ ปัญญาครบถ้วน เราก็จะมีความสุข เพราะฉะนั้นก็เริ่มต้นก็ต้องหื้อตานก่อน ญาติโยมท่านสาธุชน ตะคืนก็หันโทรทัศน์ ละอ่อนอายุ 6 ขวบ มีครอบครัวอยู่ด้วยกั๋นห้าคน พอเถิงเวลาก็ไปร้านก๋วยเตี๋ยวอะ ไปขอน้ำซุปอะ ญาติโยม ละอ่อนน้อยนะ ขอน้ำซุป โยมร้านก๋วยเตี๋ยวอายุ 30 กว่าก็ตักน้ำซุป น้ำซุปก็คือบ่มีจิ๊น บ่มีเนื้อ แต่เปิ้นก็มีน้ำใจ๋เผื่อแผ่ ตักเอากระดูกกระด้าวตี้ต้มเป๋นน้ำซุปน้ำก๋วยเตี๋ยวเนี่ย หื้อละอ่อนไป แล้วก็มีลูกจายเปิ้นถ่ายติ๊กต็อก ถ่ายติ๊กต็อกว่า เออ ละอ่อนนี่เปิ้นก็มาขอน้ำซุปตึงวัน แล้วก็สามภาพก็เอาไปหยัง เอาไปจ๋านกับข้าวกิ๋นว่ะ โอ้โธ่ ญาติโยม เอาไปจ๋านกับข้าวเลี้ยงแม่เลี้ยงป้อ แล้วก็น้องแหมสองคน ผลปรากฏว่า โอ้ เป๋นตี้น่าสมเพชเวทนา เพราะฉะนั้นญาติโยมนะ คนตุ๊กข์คนยากคนลำบากกว่าเฮายังมีนักอยู่เน่อ อย่าไปกิ๋นหยังขว้างโบ๊ะขว้างบะ กิ๋นฮะกิ๋นโอย ญาติโยม สงสารมนุษย์โลกเฮาเนี่ยอยู่ร่วมกั๋นเนี่ย ก็ยังมีคนตุ๊กข์คนยากอยู่นักอยู่ เนี่ย ประเด็นนี้เปิ้นก็จะไปจ้วยอะ ตี้จังหวัดชลบุรีนะ ญาติโยมนะ จังหวัดชลบุรี เพราะฉะนั้นคนตุ๊กข์คนยากคนลำบากบ้านเฮานี่ก็มีเน่อ จ้วยกั๋นสอดส่องดูแล บ่ใจ้ว่าไปทำบุญทำตานหื้อแก่ตุ๊เจ้าพระสงฆ์วัดวาอารามอย่างเดียว ก๋านหื้อก๋านให้ก็เป๋นก๋านตานหมด อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น ป้ออุ๊ยแม่อุ๊ย ป้อเฒ่าแม่เฒ่า ตี้เปิ้นอยู่คนเดียว ก็มีใผเฝ้ารักษา ญาติโยมก็จ้วยสอดส่องดูแล เฮาจะปากั๋นหื้อป๊นจากความตุ๊กข์ความยาก เฮายังบ่ลำบากเตื้อ ยังหนุ่มยังกำ ยังหิมาหาได้อยู่ ญาติโยม แต่เปิ้นแก่เปิ้นเฒ่าไปแล้ว ลูกหลานก็บ่มีอะ นะ ป้ออุ๊ยแม่อุ๊ยอยู่ต๋ามบ้านต๋ามจองก็จ้วยกั๋นสอดส่องดูแล อนุเคราะห์สงเคราะห์ เปิ้นติดไข้โควิด ติดหยังมา ก็อนุเคราะห์สงเคราะห์ไปเยี่ยมไปใจ๋กั๋น เอานั่นเอานี้ไปฝาก แต่เข้าใก้บ่ได้เน่อ อย่าไปซูซิซูซิ เข้าใก้อู้ใก้ ว่าอันนี้มาฝากเน่อ ใส่ถุงเรียบร้อย แพ็คถุงเรียบร้อย เอาไปวางไว้ แล้วก็ปิ๊ก ญาติโยม อันนี้ก็จ้วยกั๋นไปนะ จ้วยกั๋นไป เอาละญาติโยม วันนี้ฝนตกลงมาอย่างหนัก ทำหื้อท้องฟ้าเฮาเนี่ยมืดมิดปิดไป ถ้าฝนยางแล้วก็แจ้งใสเน่อ แจ้งใส เรียกว่าฝนตกฮะ ต่อเฟือง ต่อเฟืองเฮา แล้วก็เดือน 7 นะ เดือน 7 วันนี้วันพูกออก 1 ค่ำ เดือน 7 นี่ออก 1 ค่ำวันพูก ญาติโยม เดือน 7 ออกแล้วก็จะเถิง บ่กี่วันก็จะเถิงสงกรานต์ปี๋ใหม่ สงกรานต์ปี๋ใหม่เฮาก็ถือต๋ามขนบธรรมเนียมประเพณี มันจะเนาะ จะเสียวันใดก็บ่เป๋นหยัง เอาสงกรานต์ เอา 13 ขึ้น 13 วันตี้ 13 นี่เป๋นวันสังขารล่อง วัน 14 ก็เป๋นวันเนา วันเน่า วัน 15 วันก็เป๋นวันขึ้นวัดขึ้นจองเน่อ วัน 16 ก็เป๋นวันปากปี๋ แป๋งบ้านแป๋งจอง ฟังเทศน์ฟังธรรม อันนี้ก็เป๋นประเพณีสืบสานกั๋นมาตั้งแต่โบราณ เอาละ ญาติโยมเหลือเวลาก็ เฮาก็ฟังเพลงฟังหยังจากวัดพระบาทอุดม ก็ขออำนวยอวยใจ๋ หื้อศรัทธาญาติโยมต้านสาธุชนตังหลายตี้ฮับฟังคลื่นสีขาวจากวิทยุชุมชนของคณะสงฆ์อำเภอฝาง เกาะก๋ายไปคลื่นสีขาว ต้องขอขอบคุณกับเจ้าของสถานีทุกๆ ท่านตี้ได้มีโอกาสได้เปิดธรรมะ ประทีปส่องตางหื้อแก่ศรัทธาญาติโยมได้ฟังกั๋น ขอต้านตังหลายจงมีความสุขความเจริญเน่อ ความรุ่งเรือง ความวัฒนาถาวร สมดังปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูป ทุกท่าน ทุกคนโดย